พี่จ๋าบอกว่าจะมาขอ สบายดีจ้ะพี่น้อง สวัสดีนะจ๊ะ กำลังมัดโฟมไว้ เพราะว่าเหตุผลที่มัดโฟมไว้เพราะว่าอิหยัง เพราะว่าน้ำมันก็อยากเป็นหลายเนี่ยเนาะ เขาก็มัดไป เพราะว่าจะได้รู้ว่าจุดใดมีฟอท่อนะ แบบว่าบางทีเขาอยากไปจมลงขี้โคลน เราก็ดึงขึ้นมาไว้ ที่ดึงๆ ขึ้นตัวนึงอ่ะ เพราะปลาจะอาศัยเข้าไปอยู่ในนี่ มันเป็นปลาอยู่ในถ้ำในหินพี่น้อง ครั้งแรกก็ลองผิดลองถูกเลยเนาะ สั่งหัวอาหารกับเจ้าไว้ยังบ่ทันเลยอันนี้ซ้ำ แชทบอกอยู่ เพราะมันต้องสั่ง มันต้องสั่งจำนวนหลาย สาม คนปล่อย หากะเอาปลาลงแล้วพี่น้อง มามัดท่อ มันต้องมีแนวซ่อน ปลามันจำนวนหลายอยู่ดิ ปลา คนปลาอยู่ ปลาขังละสองถุง เป็นแน่นนะว่า สู้ๆ สู้จ้ะพี่น้อง คนเบิ่ง 400-500 ก็ทายคือให้เบิ่งคือเก่าพี่น้อง แต่ว่าไปบ้านเจเซียว่าเนี่ย พอลาเป็นคนย่อแขกย่อหยังแล้ว พอลาแบบว่าแล่นซอยแขก ก็เลยบ่ได้ค่อยถ่ายคลิปปานใด เลยบ่ค่อยได้ถ่ายคลิป ไปให้หมู่ถ่ายดีกว่า เพราะว่าหมู่ก็มียอดวิวนะ กระทั่งถ่ายนะก็บ่มียอดวิวคือเก่า บ่มีรายได้ วิวบ่หลาย เสร็จที่แล้วก็จะเอาน้ำพุลงแล้วบัดพี่น้อง ไม่ขอ ไม่เคยได้รู้ ทำแล้ว ทำโรงเมื่อจบทงก็ย่างเลาะบ้าน เขาคนขี้คร้านย่างเลาะบ้านให้หมอ เอาน้ำพุลงให้ปลาจ้า ดีค่ะ เรียบร้อยแล้ว หลังจากเฮ็ดน้ำพุแล้วก็สิพามาชมบรรยากาศ การเปลี่ยนแปลงอีกจ้า บ้านเฮามีต้นไม้เขียวๆ งามๆ กลางหน้าแล้งก็สิโซนี่แหละเนาะ เดี๋ยวก็หญ้าเปิด ปลูกเมื่อยปานนี้สิไปถ่ายโซได้บ่คะ ถ่ายสิคะ นี่ค่ะ ต้นไม้ก็งามเบิดละจ้า ผู้ต้นไทรเกาหลีก็สูงแล้ว นี่บรรยากาศพี่น้อง หญ้าเฮาปลูกกำลังเขียว อันนี้คือบ้านสวนนะจ๊ะ รอให้ต้นไม้มันเติบโตขึ้นอีกนะพี่น้อง ให้มันใหญ่ขึ้นเนาะ มันก็สิงาม อันนี้มันก็เริ่มเป็นมิติเลยได้ เริ่มแบบว่า เป็นธรรมชาติที่สวยงาม เอาน้ำตกลงแล้วมื้อนี้ หญ้าอันนี้ก็เริ่มแล้ว มื้ออื่นสิทำการ มื้อนี้เฮ็ดหลายอย่างแฮงเมื่อย จะขนในปูขนปลาพี่น้องเอ้ย ปวดกระโตกระปวด มื้ออื่นเฮาสิใส่ มื้ออื่นนี่ใส่ฝุ่นอันนี้ก่อนเนาะ ใส่ฝุ่นหญ้าก่อน ใส่ปุ๋ยหญ้าก่อน แล้วก็ใส่ปุ๋ยหญ้าก่อน มื้ออื่นเราจั่งไปเอาแกลบอยู่เฮือนบ่าวโอเล่ สั่งขี้หมูมา ใส่ต้นไม้ มาเบิ่งธรรมชาติ มื้อนี้พระจันทร์งามแฮงพี่น้องเอ้ย เบิ่งแหน่ โอ้ย พระจันทร์เริ่มขึ้นแล้ว ลืมถ่ายรูป ตาย มันตอนมันขึ้นงามๆ งามๆ นี่จ้า มีน้ำตก ลุยน้ำมื้อนี้ ทั้งลุยน้ำทั้งลุยปลา เมื่อยขนาด นี่น้ำพุ ให้ปลาเล่นพี่น้อง ปลาเพิ่นมักเด้นี่ ปลามันก็สิไข่ ดีถ้ามีน้ำพุ แต่น้ำโซลาร์เซลล์มันได้แห้งค่ะ ฝนตก ถ้าหากว่าเธอไป พาพี่น้องชมบรรยากาศหอเพื่อนนี่แหละจ้าพี่น้องจ๋า อย่าฟ้าวเปิด อย่าฟ้าวเบื่อเด้อค่ะ สองสามคนก็เบิ่งให้นางแหน่จ้า เป็นจั่งใดล่ะค่ะ นางก็จั่งซี่ล่ะค่ะ ก็คือมีแต่ ต่อไปแฮงกะสิบ่ได้ไปไสเลย เพราะว่าสิดูแลปลา เฝ้าปลา สิใส่ใจหน่อยจักหน่อยเนาะพี่น้องเนาะ นี่ก็ โอ้ย โอ้ย งาม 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 นี่ล่ะจ้า ธรรมชาติบ้านเฮาพี่น้องจ๋า กะส่ำนี่แหละ สร้างขึ้นมาด้วยมือเจ้าของเอง ปลูกตั้งความพากเพียร เพื่อให้มันได้ส่ำนี้ เพื่อให้ได้เป็นวิวส่ำนี้นี่กะบ่แม่นว่าสิง่ายเด้อพี่น้อง เพราะว่าต้นไม้ทุกต้นนางปลูกจากต้นที่แบบง่าน้อยๆ จนใหญ่เบิดจั่งซี้นะ มีเอฟซีบอกว่า พอลล่าไม่เปิดคาเฟ่ล่ะ มันยังบ่ทันมีทุนพี่จั่งซี้ ในใจนางก็อยากเปิดอยู่ เปิดเป็นร้านกาแฟนะ เฝ้าปลาเป็นน้ำ แล้วเปิดเป็นร้านแบบว่ากาแฟขายน้ำ หาแบบว่า หาเมนูเด็ดๆ พวกไอศกรีม หากาแฟมาแบบว่าให้แบบ แล้วก็เอาโต๊ะมาลงเนาะ ในใจในตอนนั้นน่ะนางได้โซฟา โซฟาแบบว่า โซฟาหวายที่มันกันฝนน่ะนะ แล้วก็หน้าบ้านน่ะโซฟา ความคิดนั่นนะ อันนี้ก็สิเป็นโต๊ะย้ายมา คันมีเงินก็อาจมุมทางพุ้นน่ะ นางว่าสิเฮ็ดเป็นตู้แบบว่า เป็นหลังคาโก่งโค้งลงมาจักสองหลัง แล้วก็ให้เป็นโต๊ะนั่งน่ะนะ แล้วก็เฮ็ดเป็นคาเฟ่ บัดนี้ขายกาแฟ ความคิดนั่นน่ะ แต่มันก็ใช้ทุนหลายเนาะ ไหนจะตู้หยอกตู้เย็น ตู้แช่ เครื่องปั่นกาแฟ โต๊ะตั้ง มันก็ห่วย ก็หลักแสนอยู่ทุนนี่พี่น้อง ก็สิประมาณแสนนี่แหละ ราคาเฮ็ดตู้อีกเด้ ก็อยู่แบบนี้ไปก่อนพี่น้อง เลี้ยงปลาไปก่อน เพื่อจั่งหาทุนไปเฮ็ด เพราะว่าต้นไม้มันก็เริ่มใหญ่ เริ่มงาม เริ่มเป็นวิว เริ่มเป็นมิติเลยเด้ ผู้ใดก็สิให้เปิดคาเฟ่ แต่ทุกอย่างมันต้องใช้ทุนพี่น้องเอ้ย สิฝากบรรยากาศไว้ส่ำนี่แหละจ้าพี่น้องจ้า เดี๋ยวถ่ายรูปพระจันทร์ให้เบิ่งก่อนงามๆ นี่จ้า บ้านเฮาที่ว่างาม โอเคค่ะ ขอบคุณทุกคนที่ยังเบิ่งนางชมนางเด้อจ้า ให้กำลังใจนางเด้อค่ะ มื้อนี้ก็เฮ็ดเวียกเบิดมื้อนี่นะ ยังหากะแล้วนี่นะ น้ำพุก็จนมืด จะได้เอาเฮ็ด เอาท่อยังลง บายจ้า